దేవునికి మహిమ కలుగును గాక. మరి యొక్క పరిశుద్ధ ఆదివార దినాన్ని బట్టి ప్రభువును స్తుతిస్తూ ప్రార్థన చేసుకొని వాక్య ధ్యానంలోనికి వెళ్దాము. శాశ్వతమైన ప్రేమతో ప్రేమిస్తున్న మా ప్రియ పరలోకపు తండ్రి, ఈ ఉదయకాల సమయంలో వాక్య ధ్యానంలో నన్ను మీ సిలువ చాటును మరుగుపరచండి. మేమందరము గ్రహించవలసినటువంటి సత్యమును గ్రహించడానికి, ఆ ప్రకారము జీవించి మిమ్మలను మహిమపరచడానికి మాకు సహాయం చేయమని యేసు పరిశుద్ధ నామమున వేడుకుంటున్నాం తండ్రి. ఆమేన్. దేవునికి మహిమ కలుగును గాక. మొట్టమొదటిగా మనల్ని విశ్వాస జీవితంలో ఇప్పుడున్న పరిస్థితుల్లో బలపరిచి ధైర్యపరిచి ముందుకు కొనసాగే విషయమై దేవుడు కీర్తనల గ్రంథము 37వ అధ్యాయంను జ్ఞాపకం చేస్తూ ఉన్నాడు. గత వారము మొదటి 10 వచనాలు మనం ధ్యానం చేశాము. తర్వాత 10 వచనాలు మనం ధ్యానం చేద్దాము. ఈ సమయంలో 11 నుంచి 20 వరకు ఉన్నటువంటి వచనాలను మనం చదువుకుందాం. మొట్టమొదటిగా కీర్తనలు 37వ అధ్యాయము 11 నుంచి ప్రారంభము. దీనులు భూమిని స్వతంత్రించుకొందురు, బహుక్షేమము కలిగి సుఖించెదరు. భక్తిహీనులు నీతిమంతుల మీద దురాలోచన చేయుదురు, వారిని చూచి పండ్లు కొరుకుదురు. వారి కాలము వచ్చుచుండుట ప్రభువు చూచుచున్నాడు, వారిని చూచి ఆయన నవ్వుచున్నాడు. దీనులను దరిద్రులను పడద్రోయుటకై, యథార్థముగా ప్రవర్తించు వారిని చంపుటకై భక్తిహీనులు కత్తి దూసి ఉన్నారు, విల్లెక్కి పెట్టి ఉన్నారు. వారి కత్తి వారి హృదయములోనే దూరును, వారి విండ్లు విరవబడును. నీతిమంతునికి కలిగినది కొంచెమైనను బహుమంది భక్తిహీనులకున్న ధన సమృద్ధి కంటే శ్రేష్టము. భక్తిహీనుల బాహువులు విరవబడును, నీతిమంతులకు యెహోవాయే సంరక్షకుడు. నిర్దోషుల చర్యలను యెహోవా గుర్తించుచున్నాడు, వారి స్వాస్యము సదాకాలము నిల్చును. ఆపత్కాలమందు వారు సిగ్గునందరు, కరువు దినములలో వారు తృప్తి పొందుదురు. భక్తిహీనులు నశించిపోవుదురు, యెహోవా విరోధులు మేత భూముల సొగసును పోలియుందురు. అది కనబడకపోవునట్లు వారు పొగవలే కనబడకపోవుదురు. దావీదు తన అనుభవంలో ఉన్నటువంటి విషయాలను ఈ తన కీర్తన ద్వారా ఇక్కడ తెలియపరుస్తూ ఉన్నాడు. గత వారం మనం చూసాం, చెడ్డవారిని చూసి, దుష్కార్యములు చేసేవారిని చూసి, దురాలోచనలు నెరవేర్చుకునే వారిని చూసి, భక్తిహీనులను చూసి మీరు మత్సరపడద్దు, వ్యసనపడద్దు అని మరి దావీదు మనకి అడ్వైస్ చేసినట్టుగా చూస్తూ ఉన్నాం. ఈ సమయంలో దావీదు ఏమంటున్నాడంటే, దీనులు భూమిని స్వతంత్రించుకొందరు, బహుక్షేమము కలిగి సుఖించెదరు అని మాట్లాడుతూ ఉన్నాడు. చెడ్డవారిని, దుష్కార్యములు చేసేవారిని, మరి దురాలోచనలు నెరవేర్చుకునే వారిని, అలాగే భక్తిహీనులను మీరు వారి వైపు చూసి వారితో మిమ్మల్ని పోల్చుకొని వారి వలె ధనం వెంబడి పరిగెత్తి, పొజిషన్ వెంబడి పరిగెత్తి, ఏమేమో లోక సంబంధమైనవి సంపాదించుకొని మీరు విశ్వాస భ్రష్టులవద్దు. మీకు కలిగిన దాంతో మీరు తృప్తిగా ఉండండి. అప్పుడు బహుక్షేమము కలిగి మీరు సుఖిస్తారు, సుఖజీవనము కొనసాగిస్తారు. మిమ్మల్ని మీరు తగ్గించుకోండి. ఎవరితో పోల్చుకొని మరి మీరు ఆయాసపడవద్దు. నాకు అది లేదే, ఇది లేదే, ఆ అవసరం తీరలేదే, ఈ అవసరం తీరలేదే, ఈ ఆలోచనలు పెట్టుకోవద్దు. మిమ్మల్ని మీరు తగ్గించుకోండి. మీకు ఉన్న దాంట్లో తృప్తిగా ఉండండి. బహుక్షేమము కలిగి మీరు సుఖిస్తారు. ఈ రీతిగా మీరు ఆలోచన చేస్తే అని మొట్టమొదటిగా మరి దావీదు మాట్లాడుతున్నాడు. అలాగే రెండవది 16వ వచనములో, నీతిమంతునికి కలిగినది కొంచెమైనను బహుమంది భక్తిహీనులకున్న ధన సమృద్ధి కంటే శ్రేష్టము. నీతిమంతుల గురించి దావీదు మాట్లాడుతూ ఉన్నాడు. ఒకసారి అబ్రహామును జ్ఞాపకం చేసుకునంటే, అబ్రహాము దేవుణ్ణి నమ్మెను, అది అతనికి నీతిగా ఎంచబడెను. నిరీక్షణకు ఆధారం లేనప్పుడు అబ్రహాము దేవుణ్ణి నమ్మాడు, దేవుని మీద ఆధారపడ్డాడు. తన వైపు చూస్తే తన వైపు నుంచి చేయగలిగింది ఏం లేదు, కానీ పూర్తిగా దేవుని శక్తి సామర్థ్యాల మీద, దేవుని నమ్మకత్వం మీద, దేవుని ఆ వాగ్దానం మీద మరి పూర్తిగా ఆనుకున్నట్లుగా మనం అబ్రహామును చూస్తాము. ఎప్పుడైతే అబ్రహాము దేవుణ్ణి నమ్మాడో అది అతనికి నీతిగా ఎంచబడినది. ఈ ఆలోచన చేస్తే, నీతిమంతునికి కలిగినది కొంచెమైనను అనేక మంది భక్తిహీనులకున్న ధన సమృద్ధి కంటే శ్రేష్టము అని మాట్లాడుతున్నాడు. మనము విశ్వాస జీవితంలో ముందుకు వెళుతూ ఉన్న క్రమంలో
నీతిమంతులంగా ఉంటూ అందులో కొనసాగాలి. వేరే వారిని చూసి, పరిస్థితులను చూసి పోల్చుకొని మనము ఆ నీతిని విడిచిపెట్టడం, నీతిమంతుడైన దేవుణ్ణి విడిచిపెట్టడం మనకు అది తగినది కాదు, అది తగదు. మిమ్మల్ని మీరు తగ్గించుకొని మీకున్న దాంట్లో తృప్తి కలిగి ఉండండి. చాలా మంది కంటే భక్తిహీనులు, బహుమంది భక్తిహీనులకున్న ధన సమృద్ధి కంటే మీకు కలిగింది కొంచెమైనా అది చాలా శ్రేష్టము. ఎందుకు అని అంటే నీతిమంతులకు యెహోవాయే సంరక్షకుడు. యెహోవాయే నీతిమంతులకు తోడుగా ఉంటాడు. అలాగే రెండవది, నిర్దోషుల చర్యలను యెహోవా గుర్తించుచున్నాడు. ఎవరైతే నీతిమంతులుగా, నిర్దోషులుగా తమను తాము తగ్గించుకొని దేవుని ఎదుట విశ్వాస జీవితంలో ముందుకు కొనసాగుతూ ఉంటారో వారిని యెహోవా గుర్తిస్తూ ఉన్నాడు. దేవుడు గమనిస్తూ ఉన్నాడు. మన నమ్మకత్వానికి విలువ, మన నమ్మకత్వాన్ని ఘనపరిచేటువంటి సమయము ఒకటి ఉన్నది. దేవుడు తన పద్ధతిలో మన అవసరాలు తీరుస్తాడు. కాబట్టి మీరు నీతిమంతులుగా ఉండండి, మీరు విశ్వాస జీవితంలో కొనసాగండి. వారిని వీరిని పోల్చుకోవద్దు. మిమ్మల్ని మీరు విశ్వాస భ్రష్టుల్లాగా అయిపోవద్దు. వారితో వీరితో పోల్చుకొని అది లేదే ఇది లేదే అని కంగారు పడిపోవద్దు అని దావీదు తన అనుభవంలో నుంచి రాస్తూ ఉన్నాడు. తర్వాత చూస్తే 3 విషయాలు ఆశీర్వాదాలు ఉన్నాయి నీతిమంతులుగా ఉన్నప్పుడు. ఇక్కడ దావీదు మెన్షన్ చేస్తుంది ఏంటంటే, వారి స్వాస్యము సదాకాలము నిలుచును. దేవుడు మనల్ని ఆశీర్వదిస్తే మనము నీతిగా ఉండి, దేవుని ఎదుట నమ్మకంగా ఉండి, దేవుని మీద ఆధారపడి, దేవునికి సమర్పించుకొని, దేవుని మాటకు విలువనిస్తూ ముందుకి కొనసాగే క్రమంలో దేవుడు మనల్ని ఆశీర్వదిస్తే అది సదాకాలము నిలుస్తుందంట. త్వరగా వంకర త్రోవల్లో తప్పుడు లెక్కలు రాస్తూ ఇష్టానుసారంగా కుయుక్తితో ప్రవర్తించి గబగబా పైకి వెళ్ళే వారిని చూసి మీరు వ్యసనపడొద్దు, మత్సరపడొద్దు. అది కీడుకే కారణం. కానీ మీరు ఆ యెహోవా వలన ఆశీర్వాదం పొందితే అది నిలబడుతుంది. కాబట్టి మీరు ఎక్కడ కూడా కంగారు పడని అవసరం లేదు. వారి స్వాస్యము సదాకాలము నిలుస్తుంది. కాబట్టి మీరు అధైర్యపడవద్దు. కొంత లేటుగా వచ్చినా కూడా మీ ఆశీర్వాదము నిలిచిపోతుంది. సమస్యలు కొద్దిగా లేటుగా పరిష్కరించబడినప్పటికీ కూడా మరలా సమస్య పునరావృతం కాకుండా పరిష్కరించబడుతుంది. ఆ విషయాన్ని దావీదు చెప్తా ఉన్నాడు. తర్వాత ఆపత్కాలమందు వారు సిగ్గునొందరు. ఎవరైతే నీతిమంతులుగా ఉంటారో వారు ఆపత్కాలంలో సిగ్గుపడే విషయమే ఉండదు. ఎందుకనంటే వారి క్రియలలో, వారి యొక్క విశ్వాస జీవితంలో దేవుణ్ణి పోలి నడుచుకుంటూ ఉన్నారు. యెహోవాయే నీతిమంతుడు. ఆయన మాటకు విధేయత చూపించి నడుస్తూ ఉన్నప్పుడు ఎప్పటికప్పుడు పూర్తిగా దేవుని దగ్గర మరి ప్రతి విషయము ఒప్పుకుంటూ విడిచిపెడుతూ దేవుని మీద ఆధారపడి ముందుకు వెళుతున్న క్రమంలో సిగ్గుపడే అవసరమే ఉండదు. సిగ్గుపడరు. ఆపత్కాలంలో సిగ్గుపడరు. కరువు దినములలో వారు తృప్తి పొందుదురు. కరువు దినాల్లో సైతము నీతిమంతులకు తృప్తిగా ఉంటుందంట. వారి అవసరాలన్నీ తీర్చబడతాయి. ఎందుకంటే వారి పక్షమున యెహోవా ఉన్నాడు. వారిని గుర్తిస్తూ ఉన్నాడు, వారిని నడిపిస్తూ ఉన్నాడు. వారు యెహోవా మీద ఆధారపడ్డారు అని దేవుడు గమనించి కరువు దినాల్లో కూడా దేవుడు వారికి సహాయం చేస్తూ ఉన్నాడు. కరువు దినాల్లో వారు తృప్తిగా ఉంటారు. కాబట్టి ఈ మాటలో ఎందు మనం లక్ష్యం ఉంచుతాము. ఈ ఉదయకాల సమయంలో 2 విషయాలు దావీదు మనతో మాట్లాడుతూ ఉన్నాడు. ఒకటి, మిమ్మల్ని మీరు తగ్గించుకొని మీకు కలిగిన దాంట్లో తృప్తిగా ఉండండి. వేరే వాళ్ళతో పోల్చుకోవద్దు. పరిస్థితులను వైపు చూసి మరి మీరు చింతపడవద్దు. రెండవది, నీతిమంతులుగా ఉండండి. దేవుని నీతిలో కొనసాగండి. ఒకటి, దేవుని నీతిలో కొనసాగండి. 2, దేవుని మీదే ఆధారపడండి. నీతిమంతులుగా ఉండండి. దేవుణ్ణి నమ్మండి, విడిచిపెట్టద్దు ఆయన్ని. కాబట్టి ఈ మాటలు చెప్తూ ఉండగా మనల్ని మనము ధైర్యపరచుకోవాలని మరి దేవుడు కోరుతా ఉన్నాడు. ఈ మాటలు ఏందో లక్ష్యం ఉంచుదాము, ఈ మాటలు తీసుకుందాము, మనము ముందుకి కొనసాగుదాము. ఈ ఉదయకాలంలో ఎటువంటి దిగులు, విచారము, భయము, ఆందోళన అవసరం లేదు. మీరు భక్తి జీవితంలో కొనసాగండి అని దావీదు ద్వారా మరి దేవుడు మనకు జ్ఞాపకం చేస్తూ ఉన్నాడు. మరి
మన రెండవ ఆ, ధ్యానాంశంలోకి వెళ్ళినప్పుడు దేవుడు మనల్ని ప్రేమించి మన జీవితంలో, విశ్వాస జీవితంలో క్రొత్త పునాదులు వేస్తూ ఉన్నాడు. ఎటువంటి ఇరుకు ఇబ్బందికరమైన వాతావరణాలు వచ్చినప్పటికీ కూడా బండ మీద తన ఇల్లు కట్టుకొనిన ఒక బుద్ధిమంతుని పోలి ఉండాలి మన యొక్క విశ్వాస జీవితము అని దేవుడు ఆశిస్తూ క్రొత్త నిబంధనలో మనం చూస్తూ ఉన్నాము. యేసు ప్రభు కొండ మీద ప్రసంగంలో చివరిగా మాట్లాడుతూ, ముగింపు మాటల్లో మాట్లాడుతూ యేసు ప్రభు మత్తయి సువార్త 7వ అధ్యాయము 24వ వచనంలో, కాబట్టి నా మాటలు విని వాటి చొప్పున చేయు ప్రతి వాడును బండ మీద తన ఇల్లు కట్టుకొని నా బుద్ధిమంతుని పోలి ఉండును. వాన కురిసెను, వరదలు వచ్చెను, గాలి విసిరి ఆ ఇంటి మీద కొట్టెను, కానీ దాని పునాది బండ మీద వేయబడిన గనుక అది పడలేదు. ఇలాగా మన విశ్వాస జీవితం ఉండాలని దేవుడు కోరుతూ క్రొత్త పునాదులు వేస్తూ ఉన్నాడు. ఈ విషయాల గురించి గత 3 వారాలుగా మనం ధ్యానం చేస్తూ ఉన్నాం. పాత బిల్డింగ్ని పడవేసి లోతుగా త్రవ్వి క్రొత్త పునాదులు, బలమైన స్థిరమైన పునాదులు వేస్తూ ఉన్నాడు దేవుడు మన జీవితంలో. సో అలా ఆ యొక్క క్రమంలో మనం ముందుకి కొనసాగుదాము. ఈ ఉదయకాలము మనము మత్తయి సువార్త 5వ అధ్యాయము 27 నుంచి 32 వరకు ఉన్నటువంటి వచ్చిన భాగాన్ని మనం ధ్యానం చేద్దాము. దానికంటే ముందు 21 నుంచి 26 వరకు ఉన్నటువంటి వచ్చిన భాగాన్ని మనము లాస్ట్ టైం మనము ధ్యానం చేశాము. నరహత్య చేయవద్దు, నరహత్య చేసే విషయంలో మీరు అజాగ్రత్తగా ఉండొద్దు. దాని లోతేంటి? మీరు దేవునికి చేసే సేవ కానీ అర్పణలు అర్పించేటప్పుడు అది బలిపీఠం దగ్గరే విడిచిపెట్టి ముందు వెళ్ళి సహోదరునితో, వ్యవస్థతో సమాధానపడి రమ్మంటాం. అర్పణ పక్కన పెట్టేసేయాలి. అది కానుకలు కావచ్చు, ప్రార్థన కావచ్చు, సేవా భక్తి కార్యక్రమాలు కావచ్చు, వాటిని ప్రక్కన పెట్టి ముందు వెళ్ళి క్లియర్ ఓల్డ్ ట్రాన్సాక్షన్స్, అన్సెటిల్డ్ మ్యాటర్స్ అవి చేసెత్తు వచ్చిన తర్వాతనే మరి ఆ అర్పణ అర్పించడం ప్రాముఖ్యమని నరహత్య చేసే విషయంలో చాలా విషయాలు మనం నేర్చుకున్నాము. దాని తర్వాత 27 నుంచి 28 వచనాలు చదువుకుందాము. వ్యభిచారము చేయవద్దని చెప్పబడిన మాట మీరు విన్నారు కదా. నేను మీతో చెప్పున్నదేమనగా, ఒక స్త్రీని మోహపు చూపుతో చూచు ప్రతివాడు అప్పుడే తన హృదయమందు ఆమెతో వ్యభిచారము చేసిన వాడగును. ఇక్కడ యేసు ప్రభు రెండవ సబ్జెక్టు ఏం డీల్ చేస్తూ ఉన్నారంటే వ్యభిచారము అనే సబ్జెక్ట్ని మాట్లాడుతూ ఉన్నారు. ఈ వ్యభిచారం విషయంలో ఒక స్త్రీని మోహపు చూపుతో చూచు ప్రతివాడు అప్పుడే తన హృదయమందు ఆమెతో వ్యభిచారము చేసినవాడు. ఇక్కడ అంతరంగములో జరిగేటువంటి, హృదయములో జరిగేటువంటి విషయాల గురించి మాట్లాడుతూ ఉన్నాడు. మనము బాహ్య సంబంధమైన క్రియలు మనం పరిగణలోకి తీసుకుంటాం, అంతరంగాన్ని పట్టించుకోము. మన యొక్క ఫోకస్ అంతా ఎక్కడ ఉంటుందంటే బాహ్య సంబంధమైన క్రియల్లోనే ఉంటుంది. అయితే దేవుడు ఆ క్రియలు ఎక్కడ స్టార్ట్ అయినాయి, వాటి ఉద్దేశం ఏంటి, వాటి పర్పస్ ఏంటి, వాటి వెనకాల ఉన్న మోటివ్స్ ఏంటి, ఇవి దేవుడు చూస్తున్నాడు. ఇక్కడ వ్యభిచారము బయట జరిగేటువంటి క్రియారూపకం దాల్చేదానికంటే ముందు అది హృదయములో ప్రాసెస్ అవుతుంది. బయట చేయనవసరం లేదు, క్రియల్లో కనబడనవసరం లేదు. దేవుని దృష్టికి ఒకవేళ హృదయంలో మనం కానీ ఆ ప్రేరణకు లోబడినప్పుడు అది దేవుని దృష్టిలో పాపంగా పరిగణించబడుతుంది. కాబట్టి హృదయమును సరిచేయాలని క్రొత్త నిబంధన పునాది హృదయానికి సంబంధించింది, అంతరంగానికి సంబంధించింది. బాహ్య సంబంధమైన క్రియలకు కాదు కానీ అంతరంగానికి. ఎందుకంటే బాహ్య సంబంధమైన క్రియల యొక్క మూలము అంతరంగంలో ఉన్నది. పై వచనాల్లో నరహత్య సబ్జెక్టు డీల్ చేసినప్పుడు కూడా ఎదుటి వారిని తృణీకరించడం, ఎదుటి వారిని లక్ష్య పెట్టకపోవడం, ఎదుటి వారిని ఇష్టానుసారంగా మాట్లాడడం, తగ్గించి మాట్లాడడం, చిన్న చూపు చూడడం, ఇవన్నీ కూడా అంతరంగానికి సంబంధించినవే. కాబట్టి ఇక్కడ యేసు ప్రభువు రూట్లో మందు వేస్తున్నాడు. కేవలము మనమైతే బాహ్య సంబంధమైన క్రియలు, భక్తి కార్యక్రమాల మీద మనం ఫోకస్ చేస్తాం. ఒకవేళ అలా ఫోకస్ చేస్తే దేవుని దృష్టికి ఎలా ఉంటుంది,
అనే విషయం గురించి యేసు ప్రభు మాట్లాడుతూ మార్కు సువార్త 7వ అధ్యాయము మొదటి నుంచి 23 వచనాల వరకు ఉన్నటువంటి భాగంలో, ఇక్కడ ఈ సందర్భంలో శాస్త్రులు పరిసయ్యులు యేసు ప్రభు దగ్గరికి వచ్చి ఏమని కంప్లైంట్ చేస్తున్నారంటే, నీ శిష్యులు చేతులు కడుక్కోకుండా భోజనం చేస్తూ ఉన్నారు, అపవిత్రమైన చేతులతో వారు భోజనం చేస్తూ ఉన్నారు, పెద్దల పారంపర్యాచారంగా వచ్చేటువంటి ఆచారాలను ప్రక్కన పెట్టి అపవిత్రమైన చేతులతో నీ శిష్యులు భోజనం చేస్తున్నారు, అది కరెక్టా? కాదు కదా, తప్పు కదా అని యేసు ప్రభుతో మాట్లాడుతూ ఉన్నప్పుడు యేసు ప్రభు అంటున్నటువంటి మాట ఏంటంటే, రిప్లై ఇస్తున్నారు. 6వ వచనము, అందుకు ఆయన వారితో ఇలాగూ చెప్పెను, ఈ ప్రజలు పెదవులతో నన్ను గణపరచుదురు గాని వారి హృదయము నాకు దూరముగా ఉన్నది, వారు మానవులు కల్పించిన పద్ధతులు దైవోపదేశములను బోధించుచు నన్ను వ్యర్థముగా ఆరాధించుదురు అని వ్రాయబడినట్టు వేషధారులైన మిమ్మును గురించి యెషయా ప్రవచించినది సరియే. ఇక్కడ ఎక్స్టర్నల్ బాహ్య సంబంధమైన క్రియల మీద మనం ఫోకస్ చేసి వాటినే భక్తి కార్యక్రమాలు అని మనం కానీ ఆలోచన కలిగి ఉంటే, మనం చేసే ఒక 4 పొరపాట్ల గురించి, అంటే దేవుని వైపు నుంచి చూసినప్పుడు దేవుని దృష్టికి మనము చేసే 4 తప్పిదాల గురించి యేసు ప్రభు మాట్లాడుతూ అంటున్నారు. మొట్టమొదటిగా ఈ ప్రజలు పెదవులతో నన్ను ఘనపరచుదురు కానీ వారి హృదయము దూరంగా ఉన్నది. పెదవులతో ఘనపరుస్తున్నారు కానీ హృదయం మాత్రం దూరంగా ఉన్నది. అంటే హోల్ హార్టెడ్గా పూర్తిగా దేవుని సంతోషపెట్టాలి, దేవుని మహిమను వెదకాలి, దేవుని ఘనపరచాలి, దేవుని చిత్తాన్ని చేయాలి అనేది లోపల నుంచి రావట్లేదు, పైకి కేవలం అందుకొరకే దాని విషయంలో ఏం జరుగుతుందంటే, అలాగ ఉన్నది కాబట్టి మానవులు కల్పించిన పద్ధతులు దైవోపదేశములను బోధించుచు నన్ను వ్యర్థముగా ఆరాధిస్తున్నారు. ఇక్కడ మనం చేస్తున్నటువంటి కేవలం బాహ్య సంబంధమైన క్రియల మీద ఫోకస్ చేసి మన భక్తి కార్యక్రమాన్ని ముందుకు తీసుకుని వెళితే మనం చేస్తున్నటువంటి మొట్టమొదటి తప్పు ఏంటంటే, మానవులు కల్పించిన పద్ధతులే దైవోపదేశములని చెప్పేస్తున్నాం. ఇదే దేవునికి ఇష్టమైనది, ఇదే దేవుడు చెప్పింది, ఇదే వాక్యము అని మానవులు కల్పించిన పద్ధతులు దైవోపదేశములని బోధిస్తూ ఉన్నాం. తద్వారా వ్యర్థముగా ఆరాధిస్తున్నాము అని యేసు ప్రభు ఎక్స్టర్నల్ థింగ్స్ మీద ఫోకస్ చేస్తూ వాటిని ప్రాముఖ్యంగా చూస్తున్నటువంటి శాస్త్రుల పరిశీలనతో మాట్లాడుతున్న మాట. ఇప్పుడు కూడా మన భక్తి కార్యక్రమాలు, బాహ్య సంబంధమైన కార్యక్రమాల గురించి మనం ఎక్కువగా ధ్యానం చేసి వాటినే ఫోకస్ చేసినప్పుడు మనము దేవుని యొక్క మాటను, దేవుని యొక్క ఆలోచనలను ప్రక్కన పెట్టే వాళ్ళంగా ఉంటాం. అదే క్రింద వచనాల్లో కూడా మాట్లాడుతున్నాడు. 1, మానవులు కల్పించిన పద్ధతులు దైవోపదేశములని బోధిస్తాము. 2వది 8వ వచనము, మీరు దేవుని ఆజ్ఞను విడిచిపెట్టి మనుషుల పారంపర్యాచారమును గైకొనుచున్నారు. నెగ్లెక్ట్ చేస్తున్నారు, ఇగ్నోర్ చేస్తున్నారు, విడిచిపెట్టేస్తున్నారు. దేవుని ఆజ్ఞను విడిచిపెట్టి మనుషుల ఆచారాలను కొనసాగిస్తున్నారు, గైకొంటూ ఉన్నారు. ఇది 2వది. 3వది, మీరు మీ పారంపర్యాచారము గైకొనుటకు దేవుని ఆజ్ఞను బొత్తిగా నిరాకరిస్తున్నారు. దేవుని ఆజ్ఞను, మీ యొక్క ఆచార సాంప్రదాయాలను ముందుకు తీసుకెళ్లే విషయంలో, దీని విషయంలో ఇంగ్లీష్లో మనం చూసినప్పుడు, యూ హ్యావ్ ఏ ఫైన్ వే ఆఫ్ రిజెక్టింగ్ ద కమాండ్మెంట్స్ ఆఫ్ గాడ్. ఇంగ్లీష్ స్టాండర్డ్ వర్షన్లో యూ హ్యావ్ ఏ ఫైన్ వే ఆఫ్ రిజెక్టింగ్ గాడ్స్ కమాండ్మెంట్స్ ఆఫ్ గాడ్. చాలా మనము మరొకటి, యు ఆర్ ఎక్స్పర్ట్స్ ఎట్ సెట్టింగ్ అసైడ్ ద కమాండ్మెంట్ ఆఫ్ గాడ్. NASBలో ఉంటుంది. యు ఆర్ ఎక్స్పర్ట్స్ ఎట్ సెట్టింగ్ అసైడ్ ద కమాండ్మెంట్ ఆఫ్ గాడ్. బొత్తిగా నిరాకరిస్తున్నారు. 4వ విషయం వచ్చేటప్పటికి 13వ వచనంలో, మీరు నియమించిన మీ పారంపర్యాచారము వలన దేవుని వాక్యమును నిరర్ధకము చేయుచున్నారు, క్యాన్సిల్ చేస్తున్నారు, డిస్ట్రాయ్ చేస్తున్నారు దేవుని వాక్యాన్ని. మనము భక్తి కార్యక్రమాలు ఎక్స్టర్నల్గా తీసుకున్నప్పుడు, ఎక్స్టర్నల్ వాటినే ప్రాముఖ్యముగా వెంచి అవి ఎక్కడ స్టార్ట్ అయినాయి, వాటి ఉద్దేశం ఏంటి, వాటి మూలం ఏంటి,
అవి ఏమి సాధించబోతున్నాయి, అవి దేవుని దృష్టికి ఎలా ఉంటున్నాయి అని ఆలోచన లేకుండా కేవలం భక్తి కార్యక్రమాలు చేస్తున్నామా లేదా అన్న అలా వెళితే ఈ 4 పనులు మనం చేసే అవకాశం ఉంటుంది. మనుషుల పద్ధతులనే దేవుని మాటలని, దేవుని ఆజ్ఞలని మనం ముందుకు తీసుకుని వెళ్తాము. రెండవది, దేవుని ఆజ్ఞను విడిచిపెట్టేస్తాము. మూడవది, బొత్తిగా నిరాకరిస్తాము. నాలుగవది, నిరర్ధకం చేసేస్తాము, క్యాన్సిల్ చేస్తాము, డిస్ట్రాయ్ చేసేస్తాము. అయితే ఇక్కడ యేసు ప్రభు ఏమంటున్నారంటే, ఎక్స్టర్నల్ థింగ్స్ కాదు కానీ మనుషుని అపవిత్రము చేసేది అంతరంగంలో నుంచి బయటికి ఏవైతే వస్తాయో అవి మనుషుని అపవిత్రము చేస్తాయి. చేతులు కడుక్కోకుండా తిన్నందువలన నష్టమేమి లేదు. అవి జస్ట్ కడుపులోకి వెళ్ళి, బయట నుంచి లోపలికి వెళ్ళేది ఏదైనా కడుపులోకి వెళ్ళి బహిర్భూమిలో విడవబడతాయి, కానీ లోపల నుంచి బయటకు వచ్చేది మనుష్యుని అపవిత్రం చేస్తాయి అని క్రింద వచనాల్లో మాట్లాడుతూ ఉన్నారు. చూడండి, 20-21 వచనాలు. 20వ వచనం నుంచి మనం చూస్తే, మనుష్యుని లోపల నుండి బయలు వెళ్ళినది మనుష్యుని అపవిత్రపరచును. లోపల నుండి 21వ వచనము, లోపల నుండి అనగా మనుష్యుల హృదయములో నుండి దురాలోచనలు, జారత్వము, దొంగతనము, నరహత్యలు, వ్యభిచారములు, లోభములను, చెడుతనమును, కృత్రిమములను, కామ వికారమును, మత్సరమును, దేవదోషణయు, అహంభావమును, అవివేకమును వచ్చును. ఈ చెడ్డవన్నీ లోపల నుండియే బయలు వెళ్ళి మనుషుని అపవిత్రపరచును. హృదయములో నుండి ఏవేవైతే బయటికి వెళ్ళి మనుషుని అపవిత్రం చేస్తాయో వాటిని దృష్టిలో ఉంచుకొని వాటి మూలమైనటువంటి హృదయాన్ని సరిచేసే ప్రయత్నం చేస్తూ ఉన్నాడు యేసు ప్రభు, క్రొత్త పునాదులు వేస్తూ. ఇక్కడ వ్యభిచారం గురించి మాట్లాడుతూ యేసు ప్రభు అంటున్న మాట అది, హృదయమందు ఆమెతో వ్యభిచారం చేసిన వాడు. హృదయంలోనే వ్యభిచారం చేసేసావు, దేవుని దృష్టికి అక్కడే నువ్వు పాపం చేసేసావు. క్రియల్లో కనబడకపోవచ్చు, మనుషులు అది గమనించకపోవచ్చు, కానీ దేవుని దృష్టికి మనం పాపం చేసేసాము. సో కాబట్టి హృదయము కడుగబడాలి, దాని రూట్ ఇక్కడ హృదయంలో ప్రాసెస్ చేయబడుతుంది. యాక్చువల్గా చెప్పాలంటే హృదయంలో ప్రాసెస్ చేయబడుతుంది. యాక్చువల్గా మనకు వచ్చేటువంటి ఈ శోధన రావటంలో తప్పు లేదు, కానీ దానికి లోబడటంలోనే దేవుని ఎదుట మనం పాపం చేసిన వారంగా ఉంటాము. ఇక్కడ శరీరములో ఏ మంచి నివసించదు అని పౌలు చెప్తా ఉన్నాడు. ఒక మాట చూద్దాము. పౌలు తన అనుభవంలో నుంచి రోమిల్కి రాసిన పత్రిక 7వ అధ్యాయము 18వ వచనంలో, నా శరీరమందు మంచిది ఏదియూ నివసింపదని నేనెరుగుదును. నా శరీరమందు మంచిది ఏదియూ నివసింపదని నేనెరుగుదును అంటున్నాడు. ఇక్కడ విషయం ఏంటంటే, జాగ్రత్తగా గమనిస్తే, శరీరములో లోక సంబంధమైన ఆలోచనలు, సొంత ఇష్టాలు ఇవన్నీ శరీరంలో ఉంటాయి. ఈ శరీరము నుండి మనస్సుకు వెళ్తాయి ఈ రిక్వెస్ట్లు కానీ డిమాండ్స్ కానీ. ఆ మనస్సు నుండి హృదయానికి వెళుతుంది. హృదయము ఎప్పుడైతే వీటిని యాక్సెప్ట్ చేసి వీటిని ఎంటర్టైన్ చేస్తుందో అక్కడ ప్రాసెస్ అవుతుంది. అక్కడ ఈ పాపం అనేటువంటిది జనరేట్ అవుతుంది. అది బయటకు వచ్చిన తర్వాత క్రియల్లో మనకు కనబడుతుంది. క్రియల్లో కనబడితేనే అది మనం పాపముగా పరిగణిస్తాం. కానీ దేవుని దృష్టికి ఎక్కడైతే జనరేట్ అవుతుందో, ఎక్కడైతే ప్రొడ్యూస్ అవుతుందో, ఎక్కడైతే స్టార్ట్ అవుతుందో అక్కడే దేవుడు తప్పు అంటున్నాడు, అక్కడే సరిచేయాలి అంటున్నాడు. అదే కొత్త నిబంధన పునాది. ఆ క్రమంలో యేసు ప్రభు చేస్తూ ఉన్నారు. హృదయంలోనే మరి ఆమెతో వ్యభిచారము చేసిన వాడు వగను అని చెప్తూ హృదయాన్ని సరిచేసే ప్రయత్నం చేస్తూ ఉన్నారు యేసు ప్రభు. రూట్లో మందు వేస్తున్నాడు. మనం చాలాసార్లు పైన మనం ఈ మందులు వేస్తాం, కానీ చెట్లకు ఏదన్నా వచ్చినప్పుడు దాన్ని రూట్లో వేయాలి. ఏమంటున్నాడు పౌలు, శరీరంలో ఏ మంచి ఉండదు. కాబట్టి శరీరం నుంచి వచ్చేటువంటి రిక్వెస్ట్ మనస్సుకు వెళ్ళి మనస్సు నుంచి హృదయానికి ఎప్పుడైతే వస్తుందో
హృదయము దేవుని ఆత్మ చేత నడిపింపబడితే శరీరం నుండి వచ్చే ప్రతి రిక్వెస్ట్ కూడా ఎంటర్టైన్ చేయబడదు. అప్పుడు మనము దేవుని విశ్వాసంలో ముందుకు వెళ్ళగలము, క్రియలలో పాపము కనబడదు. కాబట్టి యేసు ప్రభు రూట్లో మరి సరిచేసే ప్రయత్నంలో ఉన్నాడు. ఈ విషయంలో మనం ముందుకి కొనసాగితే యేసు ప్రభు మాట్లాడుతూ ఉన్నారు, అన్నిటికంటే మన హృదయమును భద్రంగా చేసుకోవాలి. హృదయములో నుండే ఇవన్నీ, ఈ చెడ్డవన్నీ మార్కు సువార్త 7:7లో చూసాం కదా. మార్కు సువార్త 7వ అధ్యాయంలో పెద్ద లిస్టే ఉంది. ఆ లిస్ట్లో 22లో ఆ లిస్ట్లో ఇది ఉంది, నరహత్య ఉంది, నెక్స్ట్ వ్యభిచారం ఉన్నది. నరహత్య ఉన్నది, వ్యభిచారం ఉంది. అదే యేసు ప్రభు డీల్ చేస్తూ ఉన్నారు. కాబట్టి హృదయమును భద్రపరచుకోండి. సామెతల గ్రంథంలో దేవుడు వ్రాయించిన మాట, సామెతల గ్రంథము 4వ అధ్యాయము 23వ వచనము, నీ హృదయములో నుండి జీవదారులు బయలుదేరును, కాబట్టి అన్నిటికంటే ముఖ్యముగా నీ హృదయమును భద్రముగా కాపాడుకొనుము. నీ హృదయములో నుండి జీవదారులు బయలుదేరును, కాబట్టి అన్నిటికంటే ముఖ్యముగా నీ హృదయమును భద్రముగా కాపాడుకును. హృదయములో ఈ పాపము అనేది జనరేట్ అవుతుంది, స్టార్ట్ అవుతుంది హృదయములో. కాబట్టి హృదయాన్ని జాగ్రత్తగా చూసుకోవాలి. మనము ఎక్స్టర్నల్గా క్రియలు మంచిగా పెట్టుకోవాలి అని చూస్తూ ఉంటాము, క్రియలు మంచిగా పెట్టుకోవాలని చూస్తూ ఉంటాము. ఆ సమయంలో మనము దేవుని ఆజ్ఞలను ప్రక్కన పెట్టేస్తాము. అందరికీ మంచిగా కనబడుతూ మనల్ని మనం మోసం చేసుకుంటూ వేషధారులుగా కనబడతాము. అదే కదా దేవుడు చెప్తా ఉన్నాడు, వేషధారులుగా మనము దేవుని దృష్టికి కనబడతాం. కాబట్టి అన్నిటికంటే హృదయము ముఖ్యముగా భద్రం చేసుకోవాలి. అందులో నుంచి జీవదారులు బయటికి వెళతాయి. ఎందుకనంటే మరొక రెఫరెన్స్ చూస్తే ఇర్మియా గ్రంథము 17వ అధ్యాయము 9-10 వచనాలు. ఇర్మియా గ్రంథము 17వ అధ్యాయము 9-10 వచనాల్లో చూస్తే మనము ఎప్పుడు కూడా క్రియల మీదే ఫోకస్ చేసి అటు ప్రజలను మోసం చేస్తూ మనల్ని మనం మోసం చేసుకుంటూ వేషధారులుగా దేవుని దృష్టికుంటూ ఉంటాం. కానీ ఈ క్రియలు ఎక్కడ ప్రారంభమైనవి, వాటి మూలం ఏంటి, వాటి ఉద్దేశం ఏంటి పరిశీలించి దేవుడు ప్రతిఫలం ఇస్తాడు. ఆ విషయాన్ని ఇర్మియా గ్రంథము 17వ అధ్యాయము 9-10 వచనాల్లో మనం చూస్తున్నాము. హృదయము అన్నిటికంటే మోసకరమైనది, అది ఘోరమైన వ్యాధి కలది, దాన్ని గ్రహింపగలవాడెవడు? ఒకని ప్రవర్తనను బట్టి వాని క్రియల ఫలము చొప్పున ప్రతీకారము చేయుటకు యెహోవాను నేను హృదయమును పరిశోధించువాడను, అంతరంద్రియములను పరీక్షించువాడను. క్రియలు రైట్, మంచిదే, భక్తి కార్యక్రమాలు, విశ్వాస జీవితము, క్రియలు బాగానే ఉన్నాయి. కానీ వాటి ఉద్దేశం ఏంటి, వాటి మూలం ఏంటి, వాటి గోల్స్ ఏంటి, వాటి పర్పస్ ఏంటి, మోటివ్స్ ఏంటి, బిహైండ్ ద ప్రోగ్రామ్, బిహైండ్ ద యాక్టివిటీస్, అవి ఎక్కడ మొదలైనవి? అది దేవునికి కన్సర్న్. ఇది మనము తీసుకోవాలి, ఇక్కడ మనము ఫోకస్ చేయాలి. హృదయం అన్నిటికంటే మోసకరమైనది, అది ఘోరమైన వ్యాధి కలది, దాన్ని గ్రహింపగలవాడెవడు? ఒకని ప్రవర్తన బట్టి వాని క్రియల ఫలము చొప్పున ప్రతీకారము చేయుటకు యెహోవాను నేను హృదయమును పరిశోధించువాడను, అంతరంద్రియములను పరీక్షించువాడను. అది మనము కేవలము క్రియలు పరిగణనలోకి తీసుకొని మంచి భక్తి కార్యక్రమాలు చేస్తున్నాము, సేవా కార్యక్రమాలు చేస్తున్నాము, విశ్వాస జీవితంలో ముందుకు వెళ్ళిపోతున్నాము అని అనుకుంటాం. కానీ దేవుడు ఉద్దేశమును, వాటి మూలాలను పరిగణలోకి తీసుకుంటూ ఉన్నాడు. కాబట్టి మనము ఇక్కడ హృదయములో సరిచేయబడాలి. ఆ తర్వాతనే బయటికి మంచి క్రియలు వస్తాయి. కాబట్టి యేసు ప్రభు క్రొత్త పునాదులు వేస్తూ ఉండగా హృదయాన్ని క్లియర్ చేసుకుందాం. ఎప్పుడైతే మనం పరిశుద్ధాత్మ దేవునికి అప్పగించుకుంటామో దేవుడు మనకు సహాయం చేస్తాడు. ఈ హృదయమును క్లీన్గా పెట్టుకునే విషయంలో,
శరీరం నుండి మనస్సుకు వచ్చి, మనస్సు నుంచి హృదయానికి వచ్చే ప్రతి రిక్వెస్ట్, డిమాండ్ని ఎంటర్టైన్ చేయకుండా ఆత్మచేత వీటిని జయించేటువంటి పరిస్థితి మనం కలిగి ఉంటాము ఎప్పుడైతే క్రొత్త పునాదులు వేసుకుంటాము. లేకపోతే తప్పులు చేయటం, మనం దానికి సంబంధించి పశ్చాత్తాపడటం, మరలా తప్పులు చేయటం, మరలా పశ్చాత్తాపడటం, ఇలాగే కొనసాగుతూ ఉంటాం. అయితే యేసు ప్రభు హృదయమును ఫోకస్ చేస్తూ ఉన్నాడు. హృదయములో నుండే అన్ని బయలు వెళ్తాయి కాబట్టి హృదయము సరిచేయబడాలి అని క్రొత్త పునాదులు వేస్తూ ఉన్నాడు. కాబట్టి ఆ విషయాలు మనము పరిగణలో తీసుకుందాము. యేసు ప్రభు క్రొత్త పునాదులు వేస్తుండగా మనము అనుమతినిద్దాము, మనం లోబడదాం, నేర్చుకుందాం. బలమైన స్థిరమైన ఎటువంటి వాన, వరద, తుఫాను ఏది వచ్చినా కూడా మన విశ్వాస జీవితంలో నిలబడాలని దేవుడు కోరుతూ ఉన్నాడు. తర్వాత వచనాలు చూస్తే 29-30 వచనాలు చదువుకుందాము. మత్తయి సువార్త 5వ అధ్యాయము 29-30 వచనాలు ధ్యానం చేద్దాము. నీ కుడి కన్ను నిన్ను అభ్యంతరపరిచిన ఎడల దాన్ని పెరికి నీ యొద్ద నుండి పారవేయము. నీ దేహమంతయు నరకంలో పడవేయబడకుండా నీ అవయవముల్లో ఒకటి నశించుట నీకు ప్రయోజనకరం కదా. నీ కుడి చెయ్యి నిన్ను అభ్యంతరపరిచిన ఎడల దాన్ని నరికి నీ యొద్ద నుండి పారవేయము. నీ దేహమంతయు నరకములో పడకుండా నీ అవయవముల్లో ఒకటి నశించుట నీకు ప్రయోజనకరం కదా. అది కుడి కన్ను కావచ్చు, కుడి కాలు కావచ్చు, మరి ఏదైనా కావచ్చు. ఒక ఉపమాన రీతిగా శరీరాన్ని తీసుకొని ఉపమాన రీతిగా యేసు ప్రభు మాట్లాడుతూ ఉన్నారు. ఇది ఆత్మీయంగా అప్లై చేసుకుంటే మనకి ఏవైతే దేవుని చిత్తము చేయకుండా, పరలోకానికి వెళ్ళకుండా, దేవుణ్ణి సంతోషపెట్టకుండా, దేవుణ్ణి మహిమను వెదకకుండా ఏవైతే అభ్యంతరకరంగా ఉంటాయో వాటిని తీసివేసుకోండి, వాటిని దూరపరచుకోండి, లేకపోతే నరకంలోకి మీరు వెళతారు అని అంటున్నారు. ఇక్కడ ఏదైతే మనల్ని అభ్యంతరపరుస్తుందో దాన్ని దూరపరుచుకునేటువంటి అవకాశము క్రొత్త నిబంధన క్రింద మాత్రమే మనకున్నది. పాత నిబంధన క్రింద అది లేదు. ఈ క్రొత్త పునాదిలో మనకు అభ్యంతర పడేది, మనం దేవునిలో ఎదగటానికి అభ్యంతరం పడేదేంటి? పాపమే. అభ్యంతరం వచ్చేదేంటి? పాపమే. అడ్డం వచ్చేది ఏంటంటే పాపం. పాపము అంటే మన సొంత చిత్తాన్ని నెరవేర్చుకోవటం, మన సొంత తెలివితేటల మీద ఆధారపడి, అనుభవము, జ్ఞానము మీద ఆధారపడి, శక్తి సామర్థ్యాల మీద ఆధారపడి మనము మన సొంత చిత్తాన్ని నెరవేర్చుకుంటూ ముందుకు వెళితే అది దేవుని దృష్టికి పాపము. ఎప్పుడైతే మన సొంత చిత్తాన్ని ప్రక్కన పెడతామో అప్పుడు దేవుని చిత్తాన్ని చేస్తాము, దేవుణ్ణి సంతోషపెడతాము, దేవుడు ఉండే స్థలానికి మనం వెళ్ళే అవకాశం ఉంటుంది. అలా చేయాలి అని అంటే పాపము నుండి మనం దూరం వేరు చేయబడాలి. మన సొంత చిత్తం జరిగించుకునే విషయంలో మనం చనిపోవాలి. పాపము విషయంలో చనిపోయే పరిస్థితి క్రొత్త నిబంధన క్రింద, క్రొత్త పునాదుల్లోనే ఉన్నది. మనకి పాత నిబంధన క్రింద లేదు. మనకి ఈ విషయంలో రోమీలకు రాసినటువంటి పత్రిక 6వ అధ్యాయము పౌలు మాట్లాడుతూ, రోమీలకు రాసిన పత్రిక 6వ అధ్యాయంలో యేసు ప్రభు కృప ద్వారా మనము పాపము విషయంలో చనిపోతాము. దేవుని కృప ద్వారా పాపము విషయంలో మనం చనిపోతాము. గతంలో పాపము విషయంలో మనం చనిపోలేదు, పాపములో జీవిస్తూ వచ్చాము. ఇప్పుడు పాపము విషయమై మనం చనిపోతాము దేవుని కృప ద్వారా. ఎప్పుడైతే మనల్ని మనం తగ్గించుకొని దేవునికి అప్పగించుకుంటామో, నూతన పునాదులు వేయడం ద్వారా కృప పొందుకుంటాము. ఈ కృప ఏం చేస్తుందంటే పాపములో కొనసాగకుండా పాపము విషయమై చనిపోయేటువంటి పరిస్థితి మనం కలిగి ఉంటాము ఈ క్రొత్త నిబంధన పునాదుల్లో. ఆ విషయాన్ని రోమీలకు రాసిన పత్రిక 6వ అధ్యాయము 2వ వచనములో మొదటి 2 వచనాలు, కృప విస్తరింపవలనని పాపం నందు నిలిచి ఉందమా అట్లా అనరాదు. పాపము విషయమై చనిపోయిన మనము ఇక మీదట ఎలాగూ దానిలో జీవింతుము. పైనుంచి మాట్లాడుతూ దేవుడు తన కుమారుని ద్వారా మనకు కృపను అనుగ్రహించాడు. ఈ కృప ద్వారా పాపమును జయిస్తాము, పాపం విషయంలో చనిపోతాము. పాపం విషయంలో చనిపోయి ఇంకెంత మాత్రము దానిలో జీవించము. ఇక్కడ ఈ యొక్క అవకాశం ఉన్నది, ఈ వెసులుబాటు ఉన్నది క్రొత్త పునాదుల్లో. రెండోది క్రింద 11వ వచనంలో చూస్తే,
మీరును పాపము విషయమై మృతులుగాను దేవుని విషయమై యేసుక్రీస్తునందు సజీవులుగా మిమ్మల్ని మీరే ఎంచుకొనండి. పాపము విషయంలో మీరు చనిపోతారు. పాపము నుండి మీరు వేరు చేయబడితే ఏదైతే అభ్యంతరపరుస్తుందో, ఏదైతే సొంత చిత్తము అడ్డం వస్తుందో దాన్ని వేరు చేయబడే అవకాశం ఇక్కడ ఉన్నది. వేరు చేయబడటం ద్వారా మీరు దేవుడు అనుకున్నటువంటి ఆలోచన మీరు నెరవేరుస్తారు. దేవుడు ఉండే స్థలానికి వస్తారు, దేవుణ్ణి సంతోషపెడతారు. కాబట్టి మీకు ఏదైతే అభ్యంతరకరం ఉందో దాని నుండి వేరుపరచుకోండి మిమ్మల్ని మీరు దేవుని సహాయంతో అని యేసు ప్రభు క్రొత్త పునాదులు వేస్తూ ఉన్నాడు. 29-30 వచనాల్లో, మత్తయి సువార్త 5వ అధ్యాయము 29-30 వచనాల్లో మనము చాలాసార్లు బలహీనులముగా ఉండి పాపములోనే కొనసాగుతూ చుట్టూ ఉన్న వారిని చూసి వారు కూడా ఇలాగే ఉన్నారు కదా, వారు ఏదో ఒక అంశంలో బలహీనులు, నేను ఏదో ఒక అంశంలో బలహీనుడుగా ఉండవచ్చు అని వేరే వారితో పోల్చుకొని మనం ముందుకు వెళ్తూ ఉన్నాం. కానీ చివరికి మనం ఎక్కడ ఒకవేళ ఈ బలహీనతలో పాపములో కొనసాగితే, దేవుని దృష్టికి పాపము దానిలో కొనసాగితే నరకములోనే మనము ల్యాండ్ అవుతాము అని యేసు ప్రభు దాని నుండి వేరుపరచుకోండి. మిమ్మలను అభ్యంతరపరిస్తే, నీ కుడి కన్ను నిన్ను అభ్యంతరపరిస్తే దానిని పెరికి నీ యొద్ద నుండి పారవేయము. పారవేసే స్థితి క్రొత్త నిబంధన పునాదిలోనే ఉంది. కాబట్టి పూర్తిగా పరిశుద్ధాత్మ దేవునికి అప్పగించుకుందాము. క్రొత్త నిబంధన పునాదులు, బలమైన స్థిరమైన పునాదులు యేసు ప్రభు వేస్తుండగా మనము అభ్యంతర పడకుండా అడ్డు చెప్పకుండా మనము ఆయన్ని ఆయనకి అనుమతిద్దాం. తర్వాత 2 వచనాలు చదివితే మత్తయి సువార్త 5:31-32. తన భార్యను విడనాడువాడు ఆమెకు పరిత్యాగ పత్రిక ఇయ్యవలనని చెప్పబడి ఉన్నది కదా. నేను మీతో చెప్పున్నదేమనగా, వ్యభిచార కారణమును బట్టి కాక తన భార్యను విడనాడు ప్రతి వాడును ఆమెను వ్యభిచారిణిగా చేయుచున్నాడు. విడనాడబడిన దానిని పెండ్లాడువాడు వ్యభిచరించుచున్నాడు. కేవలము వ్యభిచారం అనే కారణముతో తప్పితే భార్యాభర్తలు విడిపోవటానికి వీల్లేదు. విడనాడబడిన దానిని మరలా పెండ్లి చేసుకుంటే ఈ కారణము కాకుండా మరలా చేసుకుంటే మరలా వ్యభిచరిస్తున్నారు. ఇది దేవుని దృష్టికి పాపము అని ధర్మశాస్త్ర సంబంధమైన విషయాలు, వాటి యొక్క మూలము దేవుడు ఏ ఆలోచన అయితే కలిగి ఉన్నాడో యేసు ప్రభువు దాన్ని బయలుపరుస్తూ ఉన్నాడు. మనల్ని క్రొత్త పునాదులు వేస్తూ క్రొత్త నిబంధనలో మనల్ని ముందుకు కొనసాగించే దానికి యేసు ప్రభువు మరి ఆ ప్రయత్నం చేస్తూ ఉన్నాడు. వ్యభిచారం అనే సబ్జెక్ట్లో అది ఎక్కడ మొదలవుతుంది? హృదయంలో సరిచేయబడాలి. హృదయంలో నుండే అన్నీ వస్తాయి. కాబట్టి మీరు బాహ్య సంబంధమైన క్రియలకి విలువనివ్వటం కాదు, అది ఎక్కడ మొదలవుతుందో ఆ రూట్లో సరిచేయబడాలి మీరు. అలాగే ఎప్పుడైతే ఆ రూట్లో సరిచేయబడతారో మీ సొంత చిత్తం నెరవేర్చుకున్న విషయంలో చనిపోతారు. అలాగే మరి ఈ వ్యభిచారము విషయంలో, లోక సంబంధమైన ఆలోచనల విషయంలో అన్నిట్లో కూడా మీరు వాటి జోలికి పోరు, వాటిని జయిస్తారు. ఎందుకు ఇక్కడ ఇంత క్లియర్గా లోతుగా ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నాడంటే దేవుడు, ఇంతకుముందు గతంలో దేవుడు తన ప్రజలను చిన్నపిల్లలుగా చూశాడు, అందుకే వారికి అన్ని ఆజ్ఞలు. ఇప్పుడు దేవుడు మనకు తండ్రిగా ఉన్నాడు, మనల్ని ఎదిగిన కుమారులుగా చూస్తూ ఉన్నాడు, అందుకే మొత్తం ఎక్స్ప్లెయిన్ చేస్తూ ఉన్నాడు. వాలంటరీగా దేవుని యొక్క నీతిని, పరిశుద్ధతను, నమ్మకత్వాన్ని మనము అర్థం చేసుకొని వాలంటరీగా దేవునికి మనల్ని మనం సమర్పించుకోవాలని, రూట్లో సరిచేయబడి బలమైన స్థిరమైన పునాదులు వేసుకోవాలని కోరుతూ యేసు ప్రభు మొట్టమొదటిగా ఈ కొండ మీద ప్రసంగంలో ఎన్నో చాలా లోతైన సత్యాలు బయలుపరుస్తూ ఉన్నాడు. కాబట్టి మనల్ని మనం దేవునికి సమర్పించుకుందాము. రూట్లో సరిచేస్తూ ఉండగా దేవుడు, ఎప్పుడైతే మనము రూట్లో సరిచేయబడతామో పాపము విషయంలో మనం చనిపోతాము. అప్పుడు మాత్రమే దేవుని చిత్తాన్ని మనము పూర్తిగా చేయగలం, దేవుణ్ణి మాత్రమే సంతోషపెట్టగలం, దేవుడు ఉండే స్థలానికి వెళ్ళేటువంటి అవకాశం ఉంటుంది. మనము ఈ లోకంలో ఏమేమో సాధించిన అవసరం లేదు. యేసు ప్రభు గురించి తండ్రి చెప్పిన ఒక మాట ఎప్పుడు మనం జ్ఞాపకం పెట్టుకోవాలి.
యేసు ప్రభు గురించి తండ్రి చెప్పిన మాట. ఈయన నా ప్రియ కుమారుడు, ఈయన యందు నేను ఆనందించుచున్నాను అని తండ్రి అయిన దేవుడు చెప్పిన మాట మీ గురించి, నా గురించి దేవుడు చెప్పాలి. ఈయన నా ప్రియ కుమారుడు, ఈయన యందు నేను ఆనందిస్తున్నాను, ఈమె నా ప్రియ కుమార్తె, ఈమె యందు నేను ఆనందిస్తున్నానని దేవుడు మనల్ని గురించి చెప్పగలిగితే అది చాలా సంతోషం. కాబట్టి ఆ మాట మనం వినాలి అని అంటే క్రొత్త పునాదులు వేయబడాలి. అదే భక్తి కార్యక్రమాల్లో అదే ఎక్స్టర్నల్ థింగ్స్నే ఫోకస్ చేస్తూ అంతరంగము, వాటి ఉద్దేశము ఏమి పట్టించుకోకుండా ముందుకు వెళుతూ ఉంటే ఆశీర్వాదాలు కొంతకాలం కనబడతాయి. కానీ ప్రభు చిత్తాన్ని చేయము, ప్రభువుని సంతోషపెట్టము, ప్రభు ఉండే స్థలానికి వెళ్ళము, దూరం అయిపోతాం. ప్రస్తుతానికి బాగానే ఉంటుంది, కానీ కొంతకాలానికి మన డెస్టినీ వేరు, దేవుడు ఉండే స్థలం వేరైపోతుంది. కాబట్టి క్రొత్త పునాదులు యేసు ప్రభు వేస్తూ ఉండగా మనల్ని మనం సరి చేసుకునే విషయంలో పూర్తిగా దేవునికి సమర్పించుకుందాం, వితౌట్ ఎనీ రిజర్వేషన్స్. ప్రార్థన చేసుకొని ముగించుకుందాం. శాశ్వతమైన ప్రేమతో ప్రేమిస్తున్న మా ప్రియ పరలోకపు తండ్రి, ఈ ఉదయకాల సమయంలో మమ్మల్ని ఎంతో ప్రేమించి మా జీవితంలో క్రొత్త పునాదులు వేస్తూ ఉండగా మేము లోబడటానికి మాకు సహాయం చేయండి. మీరు ఎంతో ప్రేమిస్తూ ఉన్నారని ఈ విషయాలను ఎక్స్ప్లెయిన్ చేస్తూ ఉండటం ద్వారా మాకు అర్థమవుతూ ఉన్నది. ఎంతో కన్సర్న్ కలిగి ఉన్నారని మా జీవితాల పట్ల మాకు అర్థమవుతుంది. ప్రభువా, మా జీవిత దినాలు ఈ భూమి మీద పొడిగిస్తూ ఉండగా క్రొత్త పునాదులు వేసుకొని ప్రతి చిన్న విషయంలో కూడా మిమ్మలను సంతోషపెట్టాలని, మిమ్మలను మహిమపరచాలని, మీరుండే స్థలములో మేము ఉండాలనేటువంటి ఆలోచనతో మేము ముందుకు వెళ్ళటానికి మాకు సహాయం చేయమని మమ్మల్ని మీ చేతులకు అప్పగించుకుంటూ యేసు పరిశుద్ధ నామములో వేడుకుంటున్నాము తండ్రి. ఆమేన్. దేవుడు మిమ్మల్ని దీవించును గాక. ఆమేన్.